네, 안녕하세요. 자동차 진단평가사 내차마련 전준우 팀장입니다. 눈물의 재고 할인. 열대 차를 매입을 하면 보통 두세 대 정도는 이제 마이너스가 나는 경우가 덜어 있는데, 오늘은 희한하게 이 녀석이 마이너스가 날 줄은 몰랐습니다. 재고 할인 250만 원. 눈물의 마이너스 정리합니다. 엔진미션 신차보증 남아져 있고요. 거기다가 실내 베이지시트로 되어져 있고 4륜구동 차량입니다. 오늘 금액적으로 만족스러우실 것 같고요. 저의 슬픔은 형님들의 기쁨이라는 걸 알기에 오늘 정말로 땡 잡았다. 하지만 저는 가슴이 아프다라는 것을 어필해 드리면서 외관 모습으로 빨리 넘어가도록 하겠습니다. 이동하시죠.